ไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในจีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี โดยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตาบารมีธรรมในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี บรรยายธรรมะลิงก์สัญญาณจากวัดจ๊างก๊ำ โดยอาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจำตำบลมะกอก เผยแผ่ธรรมในนามของหน่วยเผยแผ่ธรรมวัดจ๊างก๊ำ เบอร์โทรศัพท์ 061 547 6539 061 547 6539 อนุโมทนากับโยมแม่เรนู ชัยวงศ์เน่อ ฟังอยู่ตางสารภีว่าอั้น อยู่กั๋นฟังกั๋นไป วันนี้ตางจ๊างก๊ำฝนตก 4 โมง 10 นาทีเถิงกระทั่ง 5 โมงเกิ่ง ญาติโยม บ่าเดี่ยวนี้ก็ยังซิดซัดซิดซัดอยู่ คืนนี้ก็คงจะสบาย หลับสบาย เพราะว่าฮ้อน เหงื่อไหลไคลย้อย เมื่อค่ำยามคืน นอนเป่าพัดลม นอนห้องแอร์นี่มันบ่ค่อยอิ่มเต้าใดนักอะ ก็ถือว่าก็ทนกั๋นไปเนาะ แต่ถ้าอยู่กุฏิใหม่ก็คงจะดีหน้อยนะ แต่ทั้งนี้ทั้งนั้น บ่าเดี่ยวนี้ยังบ่ได้อยู่เตื้อ วันนี้ก็สล่าไฟเปิ้นก็มาเผี้ยว มาประดับประดา ยังบ่ได้จ้ำไฟเตื้อ ร่อนสายทำปงทำปลั๊กอะหยังเนาะ มีตางบน จั๊นบนมีสองห้อง แล้วมีห้องโถง ห้องโถงเติ๋นเนาะ เอาไว้สวดมนต์นะ แป๋งหั้นแป๋งนี่ประดับประดานะ เงินก็จ่ายไปแล้วประมาณ 600,000 กว่าบาท ก็เป๋นงานตี้เปิ้นฮ้องว่างานต่อเติมเนาะ วันพูกนี้หรือมะรืนนี้ก็สล่าช่างไม้ก็คงจะมาลงแว็ก ลงแว็ก ลงทินเนอร์นะ เออ มันเป๋นน้ำเดียวกั๋น เปิ้นลงไปละรอบนั่นละ เออ อันไม้มันอมน้ำยาไว้เนาะ 54 ปี๋ตี้บ่ได้บูรณะ ได้ล้างสองยกสามยกเนาะ ก่อนตี้จะมีก๋านมุงหลังคาก็ฝนเทลงมาเป๋นห้าหกห้าวันละต๋อนนั้นนะ ก็ถือว่าชุ่มฉ่ำกั๋นไปต๋ามลำดับ อันอื่นๆ ก็คงจะเกือบๆ ละเนาะ ยังเหลือตี้ต่อมุก หน้ามุก เปิ้นฮ้องว่าหน้าเติ๋นออกมาก็คงอาจจะต้องใจ๊ประมาณ ปัจจัยแหมประมาณ 250,000 กว่าบาท หื้อสล่าเปิ้นมาตี๋ราคาผ่อ หน้ามุกตางนอกนี่มันเป๋นซีแพ็คเหล็กปูนนะ ใจ๊เสาไม้สักห้าต้นในก๋านตั้งเอาไว้ ทำหูกระต่ายเอาไว้นะ เฉพาะตางหน้านี่ก็ประมาณ 150,000 เนาะ นอกนั้นก็ประดับประดาอะหยังต่ออะหยังเนาะ ปูกระเบื้องกา จะมีขอบหน้าตรงหน้าต่างกา เพราะเฮาบ่ได้ทำเอง เฮาต้องจ้างเปิ้นมาทำเนาะ เทตังปื๊นแหมรถก็ประมาณสัก ใผจะเป๋นเจ้าภาพ เทปูนเนาะ มิกนึ่งก็ประมาณ 4,500 บาทนะ ประมาณคิวนึ่งเนาะ รถนึ่งก็ประมาณ 4,500 บาท สามคิวเนาะ อันนี้ก็ถือว่าจะต้องใจ๊ประมาณสี่คิวเนาะ ด้านละสองคิว ก็คงประมาณนั้นน่ะ เอาเทกั๋น มีก๋านเทก่อขึ้นมาแถมนะ สล่าเปิ้นมาลองคร่าวๆ ก็ประมาณ 250,000 กว่าบาท นี่ก็แจ้งหื้อญาติโยม ถ้ามีกุศลเจตนาก็บ่ได้เร่งรีบเนาะ ปัจจัยวัดก็ต้องเหลือค้างเอาไว้พ่อง บ่าเดี่ยวนี้ก็คงจะได้ไปเบิกมาแถมสัก 100,000 ก็คงเอาไว้ประมาณ 300,000 เอาไว้สำรองหั้นหั้นนี่นี่ไป ไปตางหน้าเนาะ อันนี้ก็ถือว่าเป๋นสตางค์ตี้ญาติโยมได้ร่วมกั๋นมา ส่วนปัจจัยอื่นๆ ก็คงจะได้ประเดประดังกั๋นไปเรื่อยๆ แต่ว่าก็โยมแม่ศรีนวล ขอดคำเนาะ เปิ้นก็มาทำบุญ เปิ้นอันมาจากสันป่าตองเนาะ โยมแม่ศรีนวล ขอดคำนี่ บ้านหนองพำ อำเภอป่าซาง ร่วมทำบุญมาแถม 1,000 บาท โยมแม่ โยมแม่กองคำ ขอดใจ๋ อันนึ่งขอดคำ อันนึ่งขอดใจ๋เนาะ เปิ้นตั้งใจ๋มาก็ ปี้น้องของโยมแหม่มเนาะ ซึ่งก็อยู่บ้านแม่กุ้งบก อันนี้ก็ถือว่าเป๋นสิ่งตี้ได้ทำกั๋นด้วยประคับประคองกั๋นไปเนาะ ค่ำคืนวันนี้ก็เป๋นค่ำคืนแห่งวันโกนนะ วันอังคารโดย วันนี้เป๋นวันแฮงเก้ากองด้วยเนาะ อาตมาภาพคืนนี้ก็จะสวดมนต์ตั๋น ผายแผ่ใยบุญหื้อญาติโยมทุกคนเนาะ ตี้อยู่ตางบ้าน แต่เจ๊านี้สวดเมตต๋า เมตต๋าหลวงหื้อแล้ว วันนี้ก็จะสวดมนต์ตั๋นหื้อญาติโยม แผ่ผายใยบุญหื้อญาติโยมอยู่สุขสบาย เมื่อหลับ เมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเคี้ยว เมื่อกิ๋นเนาะ ญาติโยม ท่านบัณฑิตชนกล่าวเอาไว้เป๋นกำกรสอนใจ๋เรื่องก๋านสร้างคนเอาไว้ว่า กึ๊ดสร้างอะหยังยังบ่ยากล้ำ ถ้าเฮาก้อย มั่มทำไปบ่ถอย ผ่อกั๋นเต๊อะเกยได้หันหอย มันคานขึ้นดอยเตื้อน้อยจ๋ำ ต้วยน้อยจ๋นป๊น กึ๊ดสร้างแป๋งหยังกึ๊ดยากเมื่อต้น จักมีกังวลเริ่มเก๊า ก็หันเขาแป๋งตึกใหญ่เท่าเฮ้า ยังบ่ใจ้น้อยสักกำ ตึกหลายสิบจั๊น มันก็น่าขำ แป๊ดต๋าสักกำ ตั้งหั้นโจ้โพ่ บ้านไม้สักหลวงหลังใหญ่งามโก้ ว่าอกปุโธง่ายล้ำ สวยดอกงาม สวยดอกงามสวย ร่วมตวยสวนน้ำ มันเกิดขึ้นได้จาใด ป้ายไม้นั้นเล่ากระเช้าของใผ แป๋งสลิงไป ไต่สายข้ามห้วย ดอกลายวิหารบ่ใจ้ของก้วย ติดแก้วคำตวยวับแวบ ลองผ่อฝีมือ น้อยเดียวแต๊บแป๊บ แป๋งหื้ออู้ได้หันคน สร้างแป๋งหมู่นี้ปั๋ญญาบ่จ๋น กุบ้านต๋ำบล ชอบแป๋งชอบย่อง สร้างคนนี้หนา หยังมาขัดข้อง คนเกยทดลองตึงฮู้ สร้างแป๋งคนดี ผลักดันส่งยู้ ใจ๋มันบ่สู้อดทน ลงทุนเสียทรัพย์ กลับบ่ได้ผล ยามยากแต๊สร้างคน ยากจ๋นใค่ไห้ อยากหื้อเขาดี ต๋ามตี้อยากได้ มาไก๋จอยวอยมืดมิด จึงยอมถอดใจ๋ ต่อไปบ่กึ๊ด มันอิดใจ๋แต๊เนินนาย อุตส่าห์ปำลุก ตุ๊กยากหิมต๋าย เป๋นดีเสียดาย เงินทองตี้เสี้ยง เงินทองตี้เสี้ยง อันนี้คือก๋านสร้างคน เป๋นเรื่องตี้ยาก แต่จ๋ำเป๋นจะต้องสร้างเนาะ เพราะป้อแม่ก็สร้างเขามาแล้วนะ โยมอนุโมทนาปี้น้องเวียงป่าเป้าเนาะ ปี้น้องเวียงป่าเป้า ฟังกั๋นอยู่เน่อ ว่าอั้น ปี้น้องตางเวียงป่าเป้าฝนตกก่อ คงจะตกเหมือนกั๋นเนาะ ตางละปูนฝนตก มาเดือนนี้ก็ตางป่าซางนี่ก็ยังซิดซอดซิดซอดอยู่เน่อ เพราะฉะนั้นก็ขอเป๋นก๋ำลังใจ๋หื้อทุกคนนะ ตี้อยู่ตางบ้าน ค่ำแลงของวันนี้ก็จะอู้เรื่องปี้น้องทะเลาะกั๋น มีญาติโยมหลายคนว่าหื้ออู้เรื่องของปี้น้องตี้ผิดหัวกั๋น คนในครอบครัวผิดหัวกั๋น คนในหน่วยงานผิดหัวกั๋น ก็เอามาเป๋นเครื่องเปรียบเทียบเปรียบเปยนะญาติโยม เปิ้นบอกว่าผู้ใดมีความประพฤติผิดพลาดเมื่อกาลก่อน ภายหลังปิ๊กกลับตั๋วกลับใจ๋เสียใหม่ มีความประพฤติดีปฏิบัติชอบ ผู้นั้นย่อมทำโลกนี้และชีวิตนี้หื้อสว่างไสวได้ เหมือนดวงจันทร์ป๊นจากเมฆหมอกฟ้าแล้วทอแสงอันนวลใยได้ฉะนั้น เฮามาอู้เรื่องเก่าแล้วเฮาดูเรื่องเก่าเอามาเล่าเรื่องใหม่ เอามาเล่ากั๋นใหม่ว่า ก็เพราะว่าเรื่องปี้น้องผิดกั๋น หรือปี้น้องกั๋นบ่เข้าใจ๋กั๋น บ่ลงรอยกั๋นเนาะ ปี้แต๊ ป้อ ปี้แต๊ ป้อแต๊ แม่แต๊ ป้อแต๊ แม่บุญธรรม ป้อบุญธรรม อะหยังทำนองนั้นน่ะ เป๋นเรื่องตี้มีมาเมิน ตั้งแต่ยุคใดสมัยใดก็คงบ่มีใผฮู้ หรือว่าคงจะมีมาตั้งแต่สมัยพุทธกาล ซึ่งเป๋นเหตุหื้อพระพุทธเจ้าของเฮาได้ตรัสพระพุทธพจน์ไว้หลายบทหลายต๋อนนะ เมื่อเกิดมาฮู้เดียงสาเรื่องนี้ก็หันจะมีกั๋นแล้ว จึงเป๋นอันว่าเป๋นเรื่องเก่าเรื่องแก่ แต่เถิงจะเป๋นเรื่องเก่าแก่สักปานใดก็ต๋าม มันก็มีพิษสงอยู่ในตั๋วมากมาย และบางท่านอาจจะเข้าใจ๋ว่าเรื่องนี้เป๋นเรื่องของละอ่อน แต่ควรหันว่าบ่ใจ้เป๋นเรื่องเฉพาะของหมู่ละอ่อนเท่านั้น แม้ผู้ใหญ่ก็ควรใส่ใจ๋เอาไว้ เพราะเรื่องนี้เกิดมีกับคนทุกคน เพื่อตี้จะได้พิจารณาปรับปรุงแก้ไขในโอกาสต่อไป คนเฮาทุกคนเกิดมาในโลกใบนี้ ต้องมีปี้มีน้อง มีเปื้อนพ้องสหาย มีครูบาอาจ๋ารย์ มีผู้บังคับบัญชาเนาะ ทั้งตี้เป๋นญาติสายโลหิตนะ บ่ได้เหมือนกับตั๋วด้วงตั๋วหนอนนะ ตี้เกิดมาจากขอนไม้ หรือสิ่งตี้เป๋นเจื๊อ ก่อหื้อเกิดโรคขึ้นโดยธรรมชาติ แม้บางคนจะเป๋นลูกคนเดียวหรือลูกโทนก็ต๋าม แต่ก็ต้องมีญาติ ซึ่งก็เป๋นปี้เป๋นน้องเหมือนกั๋น เฮาควรปฏิบัติอย่างใดต่อปี้ต่อน้อง เต้าตี้ใจ๊ความสังเกตโดยทั่วๆ ไป เป๋นปี้เป๋นน้องกั๋น มักจะบ่ถูกกั๋น มักจะผิดใจ๋กั๋น ขุ่นข้องหมองใจ๋ต่อกั๋น บางทีเป๋นปี้เป๋นน้องร่วมต๊องเดียวกั๋น เป๋นลูกป้อเดียวกั๋น แม่เดียวกั๋น ลูกแม่เดียวกั๋นคนละป้อ อย่างอาตมาภาพก็ลูกป้อเดียว แม่เดียวกั๋นคนละป้อนะ เดียวแม่เดียวกั๋นแต๊ๆ แต่บ่ถูกกั๋น เป๋นศัตรูต่อกั๋น เรื่องปี้เรื่องน้องบ่ถูกกั๋น ผิดใจ๋กั๋นนะ พญาพรหมโวหาร นักกวีเอกแห่งพื้นบ้านล้านนาได้เขียนไว้ว่า ปี้น้องผิดกั๋นเหมือนพร้าฟันน้ำ อย่ากำผูกมัดตือเวร เปอะเปิกนั้นน้ำหากปาเป๋น เอาน้ำใสเย็นจ้วยเปอะจึงเสี้ยงนะ ปี้น้องผิดกั๋นเหมือนพร้าฟันน้ำ อย่ากำผูกมัดตือเวร เปอะเปิกนั้นน้ำหากปาเป๋น เอาน้ำใสเย็นจ้วยเปอะจึงเสี้ยงนะ ข้อนี้อธิบายว่า เฮาเอามีดไปฟันน้ำ บ่หันมันมีฮอยฉันใด เป๋นปี้เป๋นน้องกั๋น เมื่อผิดใจ๋กั๋นแล้ว ก็บ่ควรหื้อมีฮอยชอกช้ำแตกร้าวฉันนั้น บ่ควรคุมความแค้นเอาไว้ บ่ควรมีความอาฆาตพยาบาทผูกเวรไว้ เปือกตมตี้เป๋นมลทินเลอะเปอะเปื้อนเกิดขึ้น ก็เพราะว่ามีน้ำใจ๋มาผสมเข้า เพราะมีน้ำมาผสมเข้า ทำหื้อเป๋นขี้เปอะ ทีแรกก็บ่เหนียว ผสมไปผสมมา กวนไปกวนมาก็เหนียวเนาะ ถ้าบ่มีน้ำมาพะมาปาหื้อเป๋น ก็เป๋นผงธุลี ฝุ่นละออง เฮาปัดกวาดก็จะหมดหายไป แต่ถ้าถูกน้ำก็จะแปรสภาพเป๋นขี้เปอะ อย่างเหนียว อย่างบ่เหนียวเนาะ เป๋นขี้เปอะขี้โคลนเหียนะ ขี้โล้เหีย ล้าต๋ามล้าก็เป๋นขี้หมานะ ต้องใจ๊น้ำชำระล้าง น้ำนั้นต้องเป๋นน้ำใสสะอาดมาชำระล้าง ความสกปรกจึงหมดจึงเสี้ยงไป เปรียบเหมือนคนเฮา ถึงแม้จะเป๋นปี้เป๋นน้องกั๋น แต่ถ้ามีน้ำกิเลส น้ำโลภ น้ำโกรธ น้ำหลงเข้ามาท่วมทบ ท่วมทับในหัวใจ๋แล้ว ก็จะก๋ายเป๋นเปือกเป๋นตม ทำหื้อบ่ถูกกั๋น ผิดใจ๋กั๋น กิ๋นใจ๋กั๋น วิธีแก้ก็ต้องใจ๊น้ำ คือธรรมะอันเป๋นกำสอนของพระพุทธเจ้า เข้าชำระล้างจึงจักหาย จึงจะหมดเสี้ยงไป เรื่องปี้เรื่องน้องทะเลาะกั๋นนั้น เบาะแว้งกั๋นก็แปลก มันมีทุกหนทุกแห่ง ทุกบ้านทุกเมือง ว่าเป๋นตระกูลยากจนข้นเข็ญใจ๋ จะเป๋นตระกูลมั่งมีศรีสุข ปี้น้องมักมีก๋านทะเลาะวิวาทบ่ถูกกั๋น บางคนบางท่านก็ได้รับก๋านศึกษาสูง ก๋านศึกษาดี แต่ก็บ่วาย บ่ถูกกั๋น บ่ลงรอยกั๋นระหว่างปี้น้อง บางทีเถิงกับตัดเป๋นตัดต๋าย บ่เผาผีกั๋นก็มีนะ เรื่องอย่างนี้เกยใจ๊ความสังเกต มักจะเกิดมีต๋อนตี้ มีครอบครัวแล้ว และต๋อนตี้ยังเป๋นหนุ่มเป๋นสาว ยังมีครอบครัว ยังมีความฮัก ความปรารถนาดี ห่วงหาอาลัยกั๋นดีอยู่ แต่แยกย้ายกั๋นไป มีผัวมีเมีย มีครอบมีครัวแล้วมักมีก๋านทะเลาะกั๋น บ่เข้าใจ๋กั๋น เมื่อทะเลาะกั๋นในต๋อนเป๋นหนุ่มเป๋นสาว อยู่ร่วมชายคาเดียวกั๋น บ่ค่อยมีปัญหา หรืออาจจะหลังจากป้อแม่ล้มหายต๋ายจากหมดแล้วนะ ก็จะผิดหัวกั๋นนะ เรื่องตี้เรื่องหน เพราะฉะนั้นญาติโยมสาธุชน ถ้าหากว่ามีสมบัติพัสถาน โยมตี้เป๋นป้อเป๋นแม่ก็พยายามแบ่งไว้เนาะ แบ่งไว้ บางตี้บางแห่งเปิ้นทำพินัยกรรมเอาไว้ ก็เป๋นเรื่องตี้ดีนะ อันนี้เป๋นเรื่องตี้เฮาหันนะ พอสรุปสาเหตุตี้ทำหื้อทะเลาะกั๋น มีอยู่หกประก๋าน นึ่ง เนื่องมาจากก๋านแย่งมรดกกั๋น คนนั้นได้นัก คนนี้ได้น้อยนะ สอง ป้อแม่หื้อความฮักแก่ลูกบ่สม่ำเสมอ บางเตื้อก็ป้อแม่ก็สำคัญเหมือนกั๋น เลือกตี้ฮักมักตี้จัง อย่างอาตมาภาพนี่มี ป้อของอาตมาภาพนี่มีป้ออุ๊ยแม่อุ๊ยเนาะ ป้ออุ๊ยฝ่ายแม่นี่บ่ตันหัน หันก็ป้ออุ๊ยฝ่ายป้อนะ ปู่ย่าตายายนะ อันนี้เปิ้นก็มีลูกด้วยเจ็ดแปดคน โอ้ ป้ออาตมานี่ภาพว่าขี้เหล้าหลวงเนาะ โอ้ มันตึงสะปะ สะได้แม่ แม่ก็ซ้ำมาแก่กว่า 10 ปี๋อะ เปิ้นฮ้องว่าได้เมียเฒ่าเนาะ เมียเฒ่าไปบ่ปอได้ลูกติดแถมเนี่ย อันนี้เป๋นเรื่องจริงตี้อู้หื้อฟังญาติโยม บางคนบางท่านก็ แม่ก็เป๋นคนตี้ทำใจ๋เนาะ บ่ค่อยไปวุ่นวาย เพราะว่าครอบครัวเฮาบ่ใจ้ตุ๊ก มันบ่ใจ้รวยเนาะ นอกนั้นนี่ป้ออุ๊ยแม่อุ๊ยเปิ้นเอาใจ๋ใส่ แต่บังเอิญว่าป้ออุ๊ยเปิ้นเป๋นคนตี้ว่าฮักหลาน หลานเปิ้นมีหลาย ลูกมีเจ็ดแปดคนเนาะ ป้อนี่ก็เป๋นคนตี้สองเนาะ คนตี้สอง รองจากอ้ายคนเก๊า ก็ยังว่านะ ป้อนี่มันขี้เหล้าหลวงนักเลงใหญ่เนาะ ลูกศิษย์ครูบาอินถา ครูบาอินถา วัดพุทธสันติปาลังกร ศรีพิงคนครมงคล สันคอกจ๊างนี่แหละ ครูบาเปิ้นฮ้องว่าถาเจ็ดแผล เพราะว่าครูบานี่เปิ้นเป๋นนักเลงสมัยนั้นน่ะ บอกไฟหมื่น ถ้าใผเกยหันอยู่แถวสันป่าตองนี่นะ โพดโธ่ หมื่นแต๊ๆ นะ เฮาก็ตั้งข้อสังเกตว่า โอ้ ใหญ่แต๊ใหญ่ว่า หามเป๋น 20 30 พุ้นนะ เอาขึ้นก๊าง ครูบาเปิ้นตึงพุ้นน่ะ ไปอยู่ก๋ำวัดไปตานเนี่ย อยู่ก๊างบอกไฟพุ้นน่ะ ทีนี้นักเลงมันบ่ฟังเนาะ เอามุยแง่มน้อยเนี่ยฟันน่ะ เจ็ดแผลนะ แต่บ่เข้าเนาะ ฟันบ่เข้าเนาะ หมอกจ๊ำหมอกม่านเนี่ยนะ เปิ้นฮ้องว่าถาเจ็ดแผลเนาะ ป้ออาตมาภาพนี่ก็เป๋นทหารผ่านศึกเก่าเนาะ เป๋นลูกศิษย์ครูบาจุ่มวัดวังมุยนะ วัดวังมุยเนี่ย อำเภอเมืองละปูนเนี่ยนะ วัดชัยมงคลหรือวังมุย เป๋นทหารผ่านศึก เปิ้นแจกเสื้ออัน เสื้อเปิ้นฮ้องว่าเสื้ออัน เสื้อเปิ้นฮ้องเสื้อคล้ายๆ ว่าอัน เสื้อโรงยันต์นั่นน่ะ เสื้อกั๊ก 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 สับยันต์เรียบร้อย เปิ้นไปศึก ไปทหารผ่านศึกมา อันนี้ก็โดนเจ็ดแผลเหมือนกั๋นนะ โดนฟันเหมือนกั๋นนะ แต่บ่เข้าเนาะ ก็หมอกบางแผลก็เข้าบ่ลึก อันนี้ก็เป๋นเรื่องตี้ได้ยินครูบาอาจ๋ารย์เปิ้นว่า คือว่าเปิ้น ป้อนี่ก็เป๋นนักเลงใหญ่ ป้ออุ๊ยก็ฮักบ่เต้ากั๋น ก็บ่ได้ว่าหยัง ก็สอนหื้ออาตมาภาพว่า ป้อสอนแม่สอนว่า ค่ำมาแลงมาบ่ต้องไปแอ่วบ้านใผ เวลามีก๋านมีงานก็เดือนจี๋ปี๋ใหม่ก็ไปตานกั๋วข้าวป้อเหีย ป้ออุ๊ยแม่อุ๊ยเหีย บ่ต้องไปสนใจ๋อะหยังมากมาย เวลาไปก็ไปร่วม ถ้าเป๋นวันหน้าวันต๋าใหญ่หน้าก้าบานเปิ้นแล้ว บ่ต้องไปใก้ นึ่ง เวลาเปิ้นกิ๋นของลำบ่ต้องไปผ่อหน้า อี้เนาะ สอง เปิ้นนับสตางค์บ่ต้องไปใก้ สาม เปิ้นอู้เรื่องส่วนตั๋วบ่ต้องไปอวดฮู้อวดหัน บ่ต้องไปผ่อหน้าเปิ้น เปิ้นอู้เรื่องส่วนตั๋วบ่ต้องไปควักขี้หูถามหา เปิ้นนับสตางค์บ่ต้องไปใก้ เปิ้นกิ๋นของลำบ่ต้องไปผ่อหน้า อาตมาภาพก็จ๋ำ ก็คงจะจ๋ำเต้าต๋ายแหละ แม้กระทั่งมาเป๋นเจ้าอาวาสก็เหมือนกั๋น กฐินผ้าป่ามา เปิ้นแห่แหนแตนแต๊กั๋นมา เฮาก็ปั๋นปอนแล้วอย่างเดียว เสร็จเรียบร้อยแล้วก็ เฮาก็ขี้คร้านหันเนาะ ผ่อบางทีก็ขึ้นๆ ลงๆ ทำอย่างอื่นไปเหีย นับสตางค์ หมู่ตี้เปิ้นอวดฮู้อวดดีก็มีเป๋อเลอะนะ บ่ใจ้กรรมการก็มาทำหน้าตี้สอดฮู้สอดหัน อยากฮู้อยากหัน ก็ป่อยเปิ้นไป ทำไปต๋ามนั้น ไวยาวัจกรมีสามคนลอ แต่ทั้งนี้ทั้งนั้นเฮาก็ถือเป๋นมติมา ครูบาอาจ๋ารย์ก็เหมือนกั๋น บางทีบางครั้งก็ไปหาฮักลูกศิษย์ลูกหาบ่เต้ากั๋น อันนี้บ่าเดี่ยวนี้เฮาก็เป๋นครูบาอาจ๋ารย์แล้วเถิงขั้นนี้ อันนี้เป๋นเรื่องตี้น่าพิจารณา ก็เพราะว่ามันบ่เสมอกั๋นนี่แหละ ก็เลยมีก๋านทะเลาะเบาะแว้ง หื้อความฮักเสมอกั๋น เมื่อเถิงเวลาอัตคัดขัดสน เปิ้งปาอาศัยกั๋นบ่ได้ สี่ ห้ามความหันแก่ตั๋วมีนักเกินไป มีก๋านเผื่อเหลือเผื่อแผ่ ซึ่งกั๋นและกั๋น ห้า เพราะไปหลงมัว ไปหลงผัวหลงเมีย เจื้อเขยเจื้อใป๊ล้ำไปก็เลยวุ่นวาย หก จาวบ้านหรือเปื้อนบ้านคือมือตี้สาม นะ ตี้ชอบยุยงส่งเสริมหื้อแตกจากกั๋น พญาพรหมโวหารเปิ้นจึงบอกว่า ปี้น้องผิดกั๋นเหมือนเหล็กขี้เมี่ยง เต๋มฝนแล้วหากตึงมีนะ ปี้น้องผิดกั๋นเหมือนเหล็กขี้เมี่ยง เต๋มฝนแล้วหากตึงมี นี่ก็แสดงหื้อหันว่าก๋านทะเลาะกั๋นระหว่างปี้น้องเป๋นของตี้หลีกเลี่ยงกั๋นบ่ได้ หนีบ่ป๊น มันจ๋ำเป๋นต้องเกิด ต้องมีจ๋นได้ เหมือนสนิมเกิดกับเหล็ก แม้จะลับจะฝนจะปัดอย่างใด ก็ต้องมีขึ้นมาแถม แต่จะด้วยเหตุผลใดก็ต๋าม ก๋านทะเลาะเบาะแว้ง ก๋านผิดใจ๋กั๋น เป๋นของบ่ดีแน่ โดยเฉพาะระหว่างปี้น้องบ่ควรหื้อเกิดขึ้น เถิงแม้จะเกิดขึ้นได้ง่าย แต่หลีกบ่ได้ ต้องพยายามหาตางป้องกั๋น หื้อมันเป๋นรูปแบบแนวตางเดียวกั๋น ได้อ่านวรรณกรรมตี้คนโบราณกล่าวเอาไว้ ต้านเขียนไว้อย่างน่าจับใจ๋ว่า ปี้น้องบ่ตัดกั๋น ฉิบหายยากไร้ มันฮ้อนลวกไหม้เงินทอง เต๋มว่ามีทรัพย์มากปวงถมถอง ก็มีเยื่องก๋อง หื้อตกต่ำใต้ เปิ้นจ๋าเล่าหื้อ เปรียบเหมือนคาไพมุงเฮือนนั้นเล่า ใผบ่หันตุ๊กวันค่ำเจ๊า มันฮู้ขาดเสี้ยงสูญไป แหมบทนึ่งเปิ้นว่า ปี้น้องบ่ตัดกั๋น สิบซาวจาวบ้าน เขาย่อมดูแควนว่าฮ้าย จักเผียบเตียมไปเหมือนนักเลงแกว่นพาย เขาคอยแต่อันจักโกง เอาขวัญปี้น้องไปเล่าผุยผง บ่เป๋นมงคลหาผลบ่ได้ เป๋นปี้เป๋นน้องกั๋นทะเลาะกั๋น และก่อนอื่นก็ขอปรารภกำว่า ธรรมะบางเรื่องอาจจะมีคำคมคำนิยาม หรือคติพจน์แอบแฝงเข้ามาพ่อง โดยเฉพาะกำโบราณของคนรุ่นเก่าๆ ในตางเหนือเฮา บ้านเหนือภาคเหนือเฮาเนี่ย ก็เพราะต้องก๋านจะอนุรักษ์กำสอนกำคมของคนโบราณเอาไว้ เพราะคนสมัยโบราณเวลาท่านสอนไว้แต่ประโยคแต่ละบทก็มีความหมาย จึงขอฝากไว้กับทุกท่าน ได้อู้เถิงก๋านเป๋นปี้เป๋นน้องกั๋น มีก๋านทะเลาะเบาะแว้งกั๋นเป๋นเหตุหื้อมีอาถรรพ์นะ เฮาจะต้องจ้วยกั๋นแก้ไข ดูถูกเหยียดหยาม ก๋านดูถูกเหยียดหยาม ก็เป๋นเรื่องตี้น่าคิดเหมือนกั๋น ว่าคนโบราณได้ตำหนิติติงเอาไว้ว่า ย่ำยีปี้น้อง เลยเอาใจ๋ไก๋ ผมาทดวงวงใยปี้น้องแห่งเจ้า ปิตามารดาเอาอาแก่เฒ่า โคตรสายวงใยเผ่าเจื้อ ตั๋วกึ๊ดตั๋วจา จ้างมาเอื้อเฟื้อ จ้างหุมเกิดขึ้นบันดล กึ๊ดจาตั๋วนั้นมันหากมีผล หากใจ๋มืดมนมัวดำก่ำเศร้า เฮาจักสังเกตได้ เรื่องตี้บ่ควรเกิดมันก็เกิด เรื่องตี้บ่ควรมีมันก็มี เรื่องตี้บ่น่าเป๋นไปมันก็เป๋นไป ในลักษณะอย่างนี้แหละ คือตั๋วเสนียดจัญไร อัปรีย์อัปมงคล ตั๋วอาถรรพ์คือตั๋วกึ๊ดตั๋วจา คนโบราณสอนว่าเงินทองบ่สำคัญ ปี้น้องสำคัญกว่า จึงมีกำกล่าวสอนเอาไว้ว่า ปี้ๆ น้องๆ เลือกกว่าเงินแสน ควรฮักควรแปง ของหายากใบ้ อันทรัพย์สิ่งของเงินทองบาทใต้ อันใผคนใดจ้างก๊า บ่ว่าสิ่งสังงัวควายจ๊างม้า ยังหาได้ง่ายนานา ญาติปี้น้องเผ่าพันธุ์วงศา จักหาไหนมาเล่ามันจักได้ ค ควรฮักแปงกั๋น ทุกวันใจ้ๆ มีสิ่งอันใดยื่นน้อม ปี้ๆ น้องๆ ญาติวงศา ควรดีไปมา ปุจฉาปากต้าน เจ็บสังเป๋นสัง ยังมีหลายท่าน ต้องก๋านหนักเบาจ้วยก๊ำ แม้นอับจ๋นสังอันใดล่วงล้ำ อย่าหื้อขาดอั้นบัวราณ เป๋นปี้เป๋นน้องกั๋นเป๋นอันนี้เป๋นต้น หรือปี้ๆ น้องๆ ลูกๆ หลานๆ มันบ่สำราญ เจ็บเป๋นเมื่อยไข้ จ้วยใจ๋ใส่กั๋น หกเหนือวิ่งใต้ จ้วยดับโพยภัยขาดมิตร ปี้กั๋นน้องกั๋นควรเอาจีวิต ยามเจ็บป่วยไข้ภัยยา เมื่อเจ็บป่วยเนื้อ เยียะจวนอัตต๋า หันปี้น้องมา ฟู่จ๋านั่งใก้ ความโศกาโรคาเมื่อยไข้ ตังฝูงหวัดไอเจ็บต๊อง กันว่าได้หันหน้าปี้หน้าน้อง ก็เหลือว่าอั้นกิ๋นยา ปี้ๆ น้องๆ ขึ้นสู่ลงหา หลานๆ อาๆ ปู่ลุงน้าป้า ถ้าถูกล่งกั๋น งามกับหน้าต๋า ใผจักนินทาว่าฮ้าย เขาย่อมยำเกรงไปตุ๊กเขตค้าย บ่ว่าเผ่าผู้คนคน เขากั๋วเดชฤทธิ์บ่อาจผจญ ฝูงหมู่ชุมชนบ่กั๋วพ่ายย้าน ขะกูลเฮาหลาย ปี้น้องเฮากว้าง เปิ้นก็ลือนันทั่วต๊อง คนนี้เป๋นหลาน คนนี้เป๋นน้อง คนนั้นก็ป้าอามัน ขะกูลเปิ้นนัก เปิ้นฮักแปงกั๋น ปี้น้องเครือวัน วงศาเปิ้นกว้าง กันถูกล่งกั๋น เขาตึงอวดอ้าง ใผบ่ตือบางต่ำจ๊า นะ หัวเดียวกระเทียมลีบสืบ ลีบนั้นน่ะ เฮาฮู้กั๋นแล้วว่ามันบ่ปลอดภัย คนตี้แตกหมู่แตกฝูง แยกปี้แยกน้อง บ่เข้าใผออกใผ เป๋นอันตรายได้ง่าย เหมือนไม้แตกก๋อ หน่อแตกเหล่า ถ้าเขาจะขุดเอาหน่อไปกิ๋น หรือจะตัดเอาไม้ไปใจ๊ เขาต้องเอาหน่อตี้ติดอยู่กับต๋าไม้ อันเป๋นอันดับนึ่ง และตัดเอาไม้ตี้นอกก๋อเป๋นอันดับแรก อีกอย่างนึ่งก็เหมือนงัวควายตี้ชอบไปกิ๋นหญ้าแฝกหมู่ มักจะได้รับอันตรายก่อนใผๆ ปี้น้องถ้ามีเรื่องกระทบกระแทกกั๋น ควรจะหาทางปรับความเข้าใจ๋กั๋น ดังโบราณว่าไว้ว่า เกียดแล้วควรแป๋ง แก้วแหงแตกจ๊าย ก็ควรแตกหื้องามดี เก้าอดสิบเยื่อง เนื่องด้วยไมตรี อย่าหื้อเสียที สิบซาวจาวบ้านนะ เกียดแล้วควรแป๋ง แก้วแหงแตกจ๊าย ก็ควรแต่งหื้องามดี เก้าอดสิบเยื่อง เนื่องด้วยไมตรี อย่าหื้อเสียที สิบซาวจาวบ้าน เพราะจาวบ้านเขาว่าเนี่ย มันเลยเขามันออกทีหลังหู ญาติโยมตังหลาย แถมโบราณ กำโบราณแถมบทนึ่งว่า เกียดนักเกียดน้อย บ่ต้องสงสัย ขี้ฝอยกับไฟ เต้าใดก็ไหม้ กันไฟก๋องหลวง ขี้ฝอยมาใก้ เต๋มก๋องเต้าใดก็ซ้ำ ถ้าไฟลุกหลาย ก็ควรเอาน้ำมาหดหล่อหื้อดับไป บ่หื้อดับเย็น ปี้ๆ น้องๆ บ่ควรหื้อเป๋นดังกรรม ตังกรรมบาปเวร เว้นเสียอย่าสร้าง เว้นเสียอย่างสร้าง ครอบครัวใด วงใด ตระกูลใด บ่ลงรอยกั๋น ก็พยายามปรับเข้าหากั๋นเหียเน่อ ดังกำโบราณเปิ้นบอกเอาไว้ว่า ผิดกั๋นเถียงกั๋น กูมึงต่อต้า มีแต่ปากกล้าถือเวร อยู่บ่วุฒิ มักเจ็บมักเป๋น อันความจุ่มเย็นก็หาบ่ได้ ฮิของฮอมของ เงินทองฮ้อนไหม้ ฉิบหายตวยไปกู้เจื้อ เพราะเตวดาจักมาเอื้อเฟื้อ ก็หายากได้สักองค์ มีแต่เปรตยักษ์ พงพายผีโหง ต๋ายห่าต๋ายโหง มาจุ่มนุมซุกซนกับเจ้า บันดา บันดลฮ้อนไหม้ บึดเจ็บบึดเป๋น บึดเมื่อยบึดไข้ บ่ฮู้จักหายสักเวลา เพราะของดีไปลากจัก เอาผีต๋ายโหง โพงพายเผตยักษ์ มาคุ้ยค่ำหื้อเป๋นภัย หมอแพทย์พยาบาลเบื่อล้ำ ผีเฮือนผิดใจ๋ เพราะสายวงใยบ่ตัดถูกต้อง แล้วไปจักผีนานาต่างห้อง มาเบียดเบียนคุยฮ้อนฮ้าย เพราะฉะนั้นญาติโยมท่านผู้ฟังตังหลาย เรื่องปี้เรื่องน้องบ่ถูกกั๋นเนี่ย ยังมีสิ่งตี้น่าสนใจ๋น่าศึกษาอยู่แถมนัก จะว่าไปเป๋นระยะระยะ ค่ำคืนนี้เวลามีบ่หลาย ก็ขอหื้อทุกท่านฮู้จักภาวะ ฮู้จักฐานะ ฮู้จักหน้าตี้ของตั๋วต๋นเฮาเป๋นอันดับแรก จึงมีกำกล่าวเอาไว้ว่า หันแก่ตั๋ว อย่ามีก๋านแก่งแย่งชิงดีชิงเด่น อิจฉาต๋าร้อนซึ่งกั๋นและกั๋น จงมีความฮัก มีความปรารถนาดีต่อกั๋น สงเคราะห์อนุเคราะห์ซึ่งกั๋น เมื่อต่างฝ่ายต่างก็มีความเข้าใจ๋กั๋น หันใจ๋กั๋นดีแล้ว ครอบครัวนั้น ตระกูลนั้น กลุ่มนั้น ชุมชนนั้น ก็จะมีแต่ความสุขความเจริญ จึงขอฝากเอาไว้เป๋นแนวตางแห่งก๋านดำเนินชีวิต ขอได้รับความปรารถนาดี มีความสุขก๋ายสุขใจ๋ ปรับปรุงเปลี่ยนแปลงแก้ไข หื้อเข้าสู่แห่งความเป๋นผู้มีคุณวุฒิก๋านศึกษา คุณภาพเอาก๋านศึกษามาปรับใจ๊ และคุณธรรมเอาคุณธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า จะได้เป๋นประทีปธรรมนำชีวิต ดังบัณฑิตท่านกล่าวว่า ประทีปเป๋นเครื่องมือส่องเดินทางของคนเดินทางในเวลาเมื่อคืน ธรรมะเป๋นเครื่องมือส่องเดินทางของคนเดินทาง ตึงเมื่อวันตึงเมื่อคืน ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำค่ำคืนของวันนี้ กึ๊ดจะได้ใคว่ใจ๋เถิงแป๋งใจ๋เถิงก็นึกเถิงคุณส่วนตี้ดีตี้งาม ก่อนจะหลับจะนอนก็ไหว้พระสวดมนต์ แผ่ผายใยบุญของต้านตังหลายว่า ก่อนต้านหลับไปในคืนนี้ จงตั้งดวงฤดีไว้ให้มั่น รักษาบุญกุศลตี้ผูกพัน จิตตั้งมั่นแผ้วแน่แล้วแผ่ไปนะ แผ่เมตต๋าหื้อคนอื่น ทั้งรักชื่นเกลียดชังแต่ครั้งไหน ขอให้เขาได้ดีมีสุขใจ๋ เจริญในศีลในทาน วันพูกนี้เป๋นวันศีลเป๋นวันพระ อย่าลืมอย่าละ บ่ได้ไปวัดก็ใส่บาตรในบ้าน ใส่บาตรพระพุทธรูปในบ้านของเฮาก็ได้ พุทโธ พุทธปู๋จา ธัมมปู๋จา สังฆปู๋จา นานาสาระก็จะตะเป๋นตบะเดชะ หื้อเฮาต้านตังหลายอยู่สุขสบายกั๋นทั่วหน้า ค่ำคืนนี้รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน ขอนำรายก๋านจากต้านไปก่อน พบปะกั๋นใหม่วันต่อๆ ไปเน่อ สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังก๋ายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญปอน อนุโมทนา